爷爷，走了，上车，快上线！来了。哎，要不要脱吗？别害怕，爷爷。哎。爷爷来几个提一下。好孩子啊！爷爷，这里有椰送。啊，有的有个。这个呢，在我们山顶上生长出来的一种椰松。今天呢，阿达西给你们做特色美食吃。孩子，衣衣不洗了。是啦，要不把这件衣服换上吧，爷爷。哇，这件衣服挺舒服的，哪买的孩子？这是我在抖音上整61 8好物件买的摆小店，面料是柔软有弹性的，关键价格还实惠。点6 1 8逛抖音上这或直接点评论区就能入手同款。一件立减，便宜没门槛，还有机会再领券，省钱又省钱，超值！快评论区看看吧。好，孩子，都来看你了，我们抬走。来，爷爷走，几点，爷爷？爷爷，这里的都被牛吃掉了，上面去摘吧。哦，好孩子。我老了，你去吧。那你别丢了，爷爷。好。爷爷，你在哪儿？我在这。爷爷，走了走了。我们爷爷可以过去了，前面有石头。孩子，你做菜好了。哎，好，爷爷。
Sometimes I believe, at times I'm rational. 放爷爷。 I can fly high, I can go low. Today I got a million, tomorrow I don't know. Decisions as I go, anywhere I flow. Sometimes I believe, at times I'm rational. Oh, I can fly high. 我去。 Today I got a million, 好吧，爷爷。等了1年，终于齐了。对对，我也很想吃。来，爷爷，你来分吧。嗯， make me feel the warmth, make me feel the cold. Written in our stories, written on the wall. This is our call. We rise and we fall, dancing in the moonlight. Don't have it all. 老谢，吃的啥？咋这么香？来，大爷，来的正好。来，孩子坐。喝，大爷喝。好吃好吃。 Decisions as I go, anywhere I flow. Sometimes I believe, at times I'm rational. 我刚刚向你叫过来，你来的正好。那我不客气了。慢一点吃，没人抢你。